আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমরা রাখালগঞ্জ দারুল কোরআন ফাজিল ডিগ্রি মাদ্রাসার মসজিদ নির্মাণর লাগি আজকে মুআজ্জাজ মেহমান অকলরে দাওয়াত করছি, তশরিফ আনছইন। আপনারা লক্ষ্য কররা, ইখানো এলাকার দেশবাসী মুরব্বিয়ান সহ আমেরিকা প্রবাসী মিডিয়া ব্যক্তিত্ব, এই মাদ্রাসার প্রতিষ্ঠাতা মুতাওয়াল্লি হযরত কারি আব্দুর রকিব সাহেব রহমতুল্লাহি তাআলা আলাইহি, তান সুযোগ্য সাহেবজাদা, সমস্ত ওয়ার্ল্ডর মুসলিম মানষে যারে চিনইন, আমরার বিশ্বাস, হযরত মাওলানা আল্লামা আইনুল হুদা সাহেব দামাত বারকাতুল আলিয়া। ইখানো উপস্থিত আছইন আমরার অত্র এলাকার কৃতি সন্তান, দেশ বিদেশে যার মসজিদ মাদ্রাসা গড়ার অনেক অবদান আছে, বর্তমানে ইলাইগঞ্জ দাখিল মাদ্রাসার সম্মানিত সভাপতি এবং তাইন আমরার ই মাদ্রাসার সভাপতি না অইলেও আমরা তানে সর্বোচ্চ মুরব্বী অভিভাবক হিসাবে মানি। আজকে তাইন ইখানো উপস্থিত এবং অত্র এলাকার গণ্যমান্য মুরব্বী উলামায়ে কেরাম সহ সবাই উপস্থিত। আমরা রাখালগঞ্জ দারুল কোরআন ফাজিল মাদ্রাসার মসজিদ নির্মাণর লাগি আজকে ইয়ান দিমু। আপনারা দেশ তনে বিদেশ তনে যারা দেখরা, আমরার লাগি দোয়া করবা। আমরা সবর দোয়া এবং সহযোগিতা কামনা করিয়ার। এবং আজকের এই কাজের উদ্বোধনের প্রাক্কালে আমরা আশা করিয়ার যে আমরার দুই সম্মানিত মেহমান আমরারে কিছু কইবা। আমি আশা করিয়ার জনাব আলহাজ সিরাজুল ইসলাম সাহেব আমরার সামনে দুইটা একটা কথা কইবা। আসসালামু আলাইকুম। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আমরা এক বালা কামর লাগি ইনো উপস্থিত অইছি। আর বালা কাম আল্লাহ তাআলা এরারে দিউ করাইন, যারারে আল্লায় মায়া করইন। আমি বিশ্বাস করি ইটা। এবং আমি ইটাও বিশ্বাস করি যে মসজিদ মাদ্রাসা শুরু করার অপেক্ষায় থাকইন মানুষ, বা শুরু করলেই ইটা শেষ অয়। আল্লাহ তাআলায় কইছইন যে মসজিদ মাদ্রাসার কাম যদি শুরু অয়, তে তুমরা শুরু করো, শেষ করমু আমি। তো ইনশাআল্লাহ আমরা আজকে শুরুয়াত করিয়ার ই মসজিদর, আর ইনশাআল্লাহ আল্লাহ তাআলার মেহেরবানি, আল্লাহ তাআলার সাহায্য ইটা শেষ অইবো, এই আশা ব্যক্ত করিয়া আমরা ভিত্তিপ্রস্তর স্থাপন করার জন্য ইখানে উপস্থিত অইছি এবং আমরা ভিত্তিপ্রস্তর স্থাপন করমু। আপনারা সকলর সহযোগিতা একান্ত কাম্য। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আমরা এতক্ষণ আমরার অভিভাবক মুরব্বীর কাছ থেকে গুরুত্বপূর্ণ কথা শুনলাম। এখন আমরা, যার এই মাদ্রাসা নিয়া অনেক স্বপ্ন আছে, আমরার প্রতিষ্ঠাতা মুতল্লি সাবর সাহেবজাদা, আপনারা সবে চিনইন, ইতিমধ্যে আমি আপনারার কাছে তান পরিচয় দিছি। আমি মনে করিয়ার আমরারে কিছু নসিহত করবা এবং দোয়াও করবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমি আল্লাহর শুকরিয়া আদায় করিয়ার যে ইলা বালা কামো আমিও শরিক অইযিতাম পারছি। আমরার বউত মুরব্বিয়ান বুজুর্গ অকলে ই মাদ্রাসার খেদমত করছইন। আমার বাবা অকলে চিনরা, বর্ণি সাব রহমতুল্লাহি আলাইহি, তাইনও শুরু থাকি আছলা, আরো বউত আছলা, অকলর নাম মনো রইছে না, এলাকার মুরব্বিয়ান অকল আছলা, আমরার পানিগাঁওর এক চাচা আছলা, হাজি আবু তাহের সাব, জি, আবু তাহের চাচা। যারাও আছলা, আরো লক্ষ্মীনামন্দর মানুষ আছলা, নিমাদলর মানুষ আছলা, সানমিয়া চাচা মুরব্বি আছলা লক্ষ্মীনামন্দর, বিভিন্ন সময় আইতা। চেয়ারম্যান সাব যায়, এর বাদে নিমাদলর মুরব্বি অকল আইতা। আমরা আজকে তা বউত মানুষ নাই, আমরা গুনাহগার অইলেও আমরাও তারার রাস্তা ধরিয়া আইছি, আল্লায় কবুল করতা ই কামরে। আর হকল শরিক অইতা, দেশ বিদেশ থাকি যে যেখান থাকি দেখরা মসজিদ পুরা অইতো, মসজিদো মাদ্রাসার ছাত্র অকলে, হুজুর অকলে, আলিম সাব অকলে আইবা, মাদ্রাসাত নমাজ পড়তা, মসজিদো নমাজ পড়তা, সুন্দর মসজিদ অইতো। হকলে শরিক অইতা, আমরাও ইনশাআল্লাহ শরিক অইতাম। আর আমি অউ আহ্বান রাখিয়ার, যারাও আমরার আওয়াজ হুনবা, সাধ্য মতো, তৌফিক মতো শরিক অইতা, মসজিদখান শেষ অইতো যত তাড়াতাড়ি সম্ভব। জি, আসসালামু আলাইকুম রহমতুল্লাহ। আলহামদুলিল্লাহ, আমরা গুরুত্বপূর্ণ ইতিহাস শুনলাম আমরার আজকের মেহমানর কাছ তনে। এখন আমরা আশা করিয়ার তাইন আমরার ই মসজিদ উদ্বোধনর লাগি আমরার লাগি দোয়া দিবা, আমরা তান কাছে দোয়া চাইয়ার। মেহমান হিসেবে এখন। اللهم آمين. اللهم ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. আয় আল্লাহ মাবুদ, মাদ্রাসার শুরু থাকি লইয়া ই পর্যন্ত যত বুজুর্গ অকলে ইখানো খেদমত করছইন, আমরার যত উস্তাজ অকলে খেদমত করছইন, আল্লাহ তারার খেদমতরে কবুল ফরমাও। আল্লাহ মুরব্বিয়ান অকলর মেহনতরে তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আজকে যে কাম শুরু অইলো, মেহেরবানি করি তুমি কবুল ফরমাও। দেশ বিদেশ থাকি যারা সদকা খয়রাত করছইন, করবা, আল্লাহ মেহেরবানি করি তারার দুনিয়া আখিরাত উজালা করিয়া দিও। মনর সমস্ত নেক মকসুদ পুরা করিয়া দিও। বিপদো পড়ি গেলে সাহায্য করিও। আল্লাহ মাবুদ, ইলা কুনু বালা কামো যে কুনু গুনাগার মানষেও আশা করতো পারে তুমি মাফ করি দিবায়। ইয়া আল্লাহ, আমরাও আশা করিয়ার তুমি আমরারে মাফ করি দিবায়। ইয়া আল্লাহ, আমরাও আশা করিয়ার তুমি ইলা এক বালা কামর শুরুতে আমরারে মাফ করি দিবায়। দুনিয়াত যতদিন বাঁচাইয়া রাখো, বালা কামর মাঝে আমরারে রাখিও, বালা কুনু কামো রাখি আমরারে বিদায় দিও। ইয়া আল্লাহ, আমরার খানদানরে হেফাজত করিও। আমরার খানদানর মাঝে জমানার বড় বড় আলিম পয়দা করিও, জমানার বড় বড় ওলি অকল পয়দা করিও, ইয়া আল্লাহ। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. আল্লাহ, মাদ্রাসাত হুজুর অকল যারা আছইন, তারারে ইখলাসর সাথে খেদমত করার তৌফিক দিও। ছাত্র অকল যারা আছইন, আল্লাহ, তারার জেহেনরে কুশাদা করিয়া দিও। জমানার বড় বড় আলিম বানাইও, ইয়া আল্লাহ। আল্লাহ, আমার লগে, আমার হুজুরও লগে আছইন, এলাকার মুরব্বিয়ান অকলও লগে আছইন। আল্লাহ মাবুদ, তুমার দয়া অইবো, আমরা আশা করিয়ার। ইয়া আল্লাহ, তুমি আমরারে দয়া করবায়, মায়া করবায়, আশা করিয়ার। ইয়া আল্লাহ, তুমার হাবিবর মায়ার নজর আমরার দিকে ফিরাইয়া দিও। ই মাদ্রাসাখান তুমিও কবুল করিও, তুমার হাবিবর দরবারো মঞ্জুর করিয়া দিও। وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين. চ্যানেলের নাম কি? ATV live. ATV. আরো বালতি আনো মাল। আরো বালতি আনো বা। এই মাল আরো বালতি আন রে। ও, কই রে? মাল বালতি নিয়ে দিও না। আর এক বালতি মাল আন রে, ওই। আর এক বালতি মাল আন। আমরা থাকতাম না, কিন্তু আমরা এখন থাকতাম না, কিন্তু বিল্ডিং বহুত উঁচা। ইয়ার, তাইন ফোন দিছিলেন তোমারে? ঠিক আছে বাবা, আইলে ভিডিও করি, আওয়াজ তোলা। না, আমি সামনে, আমরা পিছে সবসময় থাকি, আমার সামনে জানি না এগুলো। আমার বিশ্বাস করেন তো, ইয়ে ফোন দিবা তাই।